ဒီနေ့ညနောက်ဆုံးရတဲ့တွင်တွင်မှာမူတိုက်ဖြစ်ရေးကော်မရှင်ဥပဒေနဲ့ညီတဲ့တိုင်ကြားစာ ကျန်ကုန်မြို့သစ်စီမံကိန်းကိုအကောင့်ထဲပေါ်စောင်းရမယ်ကျန်ကုန်မြို့အတွက်ဖွံ့ဖြိုးတိုးတက်ပြီးအလုပ်သမားနှစ်သန်းလောက်ကိုအလုပ်ကင်ပေးနိုင်ဖို့မျှော်မှန်းထားတယ်လို့ကျွန်တော်ကတန့်စင်ပါ။ဒီမှာတဆူအောင်ပါဒီနေ့အတွက်သတင်းတွေကိုစပြီးတော့ပြောပြပေးပါမယ်ရှင်။ အစိုးရကဘဏ္ဍာငွေကြေးရထက်ဝင်မှာမဟုတ်ဘဲပုဂ္ဂလိကကုမ္ပဏီနဲ့ပြည်သူတွေအစိုးရကြားပူးပေါင်းဆောင်ရွက်တဲ့ပုံစံနဲ့ဆောင်ရွက်မှာဖြစ်ကြောင်းအုပ်ချုပ်မင်းသိန်းကပြောခဲ့ပါတယ်။ရန်ကုန်မြို့သစ်စီမံကိန်းမှာရင်းနှီးမြှုပ်နှံလိုသူတွေအတွက် ရှိအစိုးရလက်ထက်မှာစတင်အကောင့်ထဲပေါ်မှာဖြစ်ပါတယ်။အဲ့ဒီစီမံကိန်းကိုရန်ကုန်မြို့ကြည့်မြင်နိုင်နောက်ဖက်ကံကြော်လုံးဖွံ့ဖြိုးတိုးတက်ပြီးအလုသမားနှစ်တန်းလောက်ကိုအလုပ်ကင်ပေးနိုင်ဖို့မျှော်မှန်းထားတယ်လို့ရန်ကုန်မြို့အရွယ်ကနေထုတ်လင့်နေပါပြီ။ကျွန်တော်ကတန့်စင်ပါ။စမတဆူအောင်ပါ။ဒီနေ့အတွက်သတင်းတွေကိုစပြီးတော့ပြောပြပေးပါမယ်ရှင်။ လက်ဗရောင်းတောင်ကျင်းနီစီမံကိန်းအေရိယာနဲ့မလွတ်ကင်းတဲ့အတွက်ကြောင်းရွှေ့ဖို့တက်မှတ်ထားတဲ့ကျေးရွာတွေကဝန်မေးကျေးရွာကနေရင်ခုနှစ်လုံးဟာမတ်လ၂၉ရက်နေ့ကကြောင်းရွှေ့ဖို့စီစဉ်ခဲ့ပါတယ်။အဲ့လိုစီစဉ်ရမှာလုံချုံရဲ့ရတပ်ဖွဲ့ဝင်၁၀၀လောက်ကလုံချုံရဲတာဝန်ယူပေးပြီးတော့ကြောင်းရွှေ့ဖို့စီစဉ်ရမှာရဲကားတွေကိုကျေးရွာအတွင်းကိုဝင်ခွင့်မပြုဘဲတားဆီးရာကနေပြီးတ
င်းကြီးမြို့မှာရဲစခန်းရဲအုပ်ဝင်းနိုင်ထွန်းကတရားလိုပြုလုပ်ပြီးတော့အမှုဖွင့်ထားတာဖြစ်ပါတယ်။
ตัวต้องหัวเชื่อใจจีอุบลีปงมาต้องอย่างนี้สักทีมีดูมาสู้แต่อุจยาวโตดูโบมาเจียตาสีกังวันไม่สวยไอ้ดูโบตลาดที่เราเนี่ยทำนั่นเชื่อใจงานอาจจะดีๆเหมือนเดิมอบเชื่อใจแต่เนี่ยเราอบเชื่อใจช้ามันไหนเดียวปงมาต้องอย่าที่ตัวเวเนี่ยเช่นเนี่ยตอนเวทันสาวนี่เนี่ยเวเนี่ยงูมีเรื่องเล่าเปลี่ยนแทนน่าจริงๆไม่สวยน่าจริงๆดูโบทำแต่เส้นเนี่ยที่ช้ามันไหนเดียวเวเนี่ยงูยิ่งเรื่องเล่าเปลี่ยนแทนน่าจริงๆไม่สวยน่าจริง
ကျောင်းဆောင်ရဖွဲ့ရဲ့ဖြည့်ရှင်းလုံဆောင်ချက်တွေနဲ့ပတ်သက်ပြီးတော့နိုင်ငံတော်တိုင်ပင်ခံပုဂ္ဂိုလ်ထံလည်းတင်ပြထားပြီးဖြစ်တယ်လို့ဘုံမှုကြီးကျော်တန်နိုင်ကပြောပါတယ်။စီမံကိန်းဧရိယာနဲ့မလုပ်ခဲ့တဲ့ခြေရွာတွေကကျောင်းရွှေဘုံကျန်ရှိနေသူတွေကိုကျောင်းရွှေမယ်ဆိုရင်အိမ်အမျိုးအစားလိုက်နှင်းနာခြေပေးရတယ်နဲ့ကူညီကျောင်းရွှေပေးရတွေကိုဆောင်ရွက်ပေးနေတယ်လို့လည်းပြ
ဒီနေ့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 ဒ
ဒီနေ့ကျွန်တော်တို့ကတော့ဒီနေ့ကျွန်တော်တို့ရဲ့ရေးစကားမှုတွေအဖွဲ့ခေါ်တဲ့ဒီဝင်နဲ့နှိမ့်ဆက်ခံရသူတွေကိုတွေ့ဆုံခဲ့ပြီးတပတ်အတွင်းကော်မရှင်အစည်းအဝေးထုတ်ပြန်မှာဖြစ်တယ်လို့သွားရောက်စစ်ဆေးနေတဲ့ကော်မရှင်အတွင်းဦးဖုံးကျွေကပြောပါရယ်။ ကျင်းနေတဲ့ပြည်စင်နဲ့တပတ်နှိမ့်ဆက်ခံရတဲ့အနှံ့ရောက်ဖို့မဆက်ခွေးနေမှာတပတ်တန်းတွင်းကတုံးမှန်သေးုံမှာသွားပြီးတော့ကြည့်ရှုပါတယ်။သေးုံကြီးနဲ့တွေ့ရှိပြီးတော့လူနာရဲ့အခြေအနေတွေမြင်ရတောင်းရပါတယ်။ကိုခမွန်လက်ကတော့တော်တော်လေးအနာသေးရ။နဖေးလေးတက်လာပြီးကြံ့နေတာ။ဒါတော့ကြံ့နေတယ်။ဒီဆုံးမြတ်အောင်ခေါ်မြောက်ကလေးဆိုတဲ့လူစီမှာတော့ဒါနဲ့ကြံ့နေရကြံ့နေတယ်။ရော
တက်ဆိုင်ရာဝန်ကြီးဌာနတွေနဲ့အဖွဲ့အစည်းတွေကိုပေးပို့သွားမှာဖြစ်တယ်လို့ပြောပါတယ်။နိနာသူရဲ့မိသားစုတွေစုံကုံဖွဲ့စစ်ခံနေရတဲ့ပိုလောင်ရဲစခန်းကတပ်ဖွဲ့ဝင်၄ဦးအပြင်ပိုလောင်ရဲစခန်းတပ်ဖွဲ့ဝင်၆ဦး၊တောင်ဆောင်ကျေးရွာကယာယီမှုတွေ၊ပစ္စည်းပျောက်တဲ့မိသားစုဝင်တွေ၊ဒေသခံတွေစုစုပေါင်း22ဦးကိုတွေ့ဆုံမေးမြန်းတာတွေလုပ်ခဲ့တယ်လို့ဦးဖုံးကျွဲကပြောပါတယ်။ဒါ့အပြင်အခင်းဖြစ်ပွားခဲ့တဲ့နေရာကိုဒီကနေ့တွားရောက်ကွင်းစင်ကြီးစုခဲ့တယ်လို့သိရပါတယ်။တောင်ဆောင်ကျေးရွာကလေအိမ်တအိမ်မှာပစ္စည်းပျောက်မှုဖြစ်ပွားရတဲ့ဆက်ဆက်ပြီးမတင်ကားသူတို့အုပ်ကိုပိုလောင်ကျေးရွာရဲစခန်းကမြန်မာနှိပ်စက်ပြီးစစ်ဆေးခဲ့တဲ့အတွက်ပြင်းထန်တဲ့ဒဏ်ရာတွေရရှိခဲ့တာဖြစ်ပါတယ်။မြန်မာနှိပ်စက်ခံရသူတို့အုပ်ဟာလက်ဗုဒ္ဓဆရာရှင်စီအုံမှာလက်ရှိအချိန်ထိဆေးကုသမှုခံယူနေရဆဲဖြစ်ပါတယ်ခင်ဗျာ။ထိုင်းနိုင်ငံကိုလုံးလုံးဖို့တွားရကနေမလေးကကာမီလောင်ပြီးတည်ဆုံခဲ့တဲ့မြမအလုပ်သမားတွေရဲ့ရုပ်လောင်းတွေကိုမျိုးရိုးဗီဇာ DNA စစ်ဆေးမှုတွေပြုလုပ်နေတယ်လို့ဗန်ကောက်မြို့မြမတန်ယုံကအလုပ်သမားတန်ရာရှိတဦးကဒီနေ့ပြောပါတယ်။မီးလောင်တည်ဆုံသွားတဲ့ရုပ်လောင်းတွေကိုဘသူဆိုတာခွဲခြားနိုင်မှုစစ်ဆေးမှာဖြစ်တယ်လို့အလုပ်သမားတန်ရာရှိဦးနိုင်မင်းသူကပြောပါတယ်။ဒီမိလောင်သွားတဲ့အလုပ်သမားတွေကနည်းနည်းဆူဆူသွားဆိုတော့ဘယ်သူမှမယုံလုံးမပေါ်တော့အဲ့အတွက်မိသားစုတွေခေါ်မယ်လောလောဆယ်ကမိသားစုတွေထိစပ်နေမိသားစုခေါ်ပြီးတော့မှဟို DNA စစ်ကမှပေါ့ဟာဒီယုံလုံးကဘယ်သူဆိုရဲဟာပြန်ဖော်ရမှာမှာဟိုဖော်ပြီးတော့မှအဲ့ဒါတွေလုပ်ပြီးတော့မှကျွန်တော်ဆက်ပြီးတော့ဒီရောဂျီကိစ္စတွေခံစားဝင်ကိစ္စတွေဆက်ပြီးတော့ဆောင်ရွက်ပြီးသွားမှာပါဟုတ်ကဲ့ပေးဆောင်သွားကြတဲ့ MOU မြန်မာအလုပ်သမားတွေရဲ့မိသားစုဝင်တွေကိုလည်းလက်တလုံးမှဆက်သွယ်ထားတယ်လို့သိရပါတယ်နှစ်နိုင်ငံအစိုးရသဘောတူညီချက်နဲ့အလုပ်သွားလုပ်ကြမယ်မြန်မာအလုပ်သမား48ဦးကိုမဲဆောက်မြို့ကနေတဆင့်ခီးတဲ့တဲမှန်လုံကားနဲ့တင်ဆောင်လာရမှာမတ်လ30ရက်နေ့မနက်စောပိုင်းကတက်ခိုင်ထဲမှာမီးလောင်ခဲ့ပြီးမြန်မာအလုပ်သမား20ဦးမီးလောင်တေဆုံးခဲ့ပါတယ်ကာမီလာမှုကြောင့်မျိုးသား2ဦးနဲ့မျိုးသမီး18ဦးတေဆုံးခဲ့တာဖြစ်ပြီးအမျိုးသမီး3ဦးထိခိုက်ဒဏ်ရာရခဲ့တယ်လို့သိရပါတယ်တေဆုံးသူတွေအတွက်ရော့ကျင်းတဲ့ခန်းစားခွင့်ကိစ္စတွေကိုမြန်မာနိုင်ငံဘက်ကအလုပ်သမားအေဂျင်စီအပါအဝင်ထိုင်းနိုင်ငံဘက်ကအလုပ်သမားအေဂျင်စီနဲ့ဆက်သွယ်ပြီးတော့ရှားပိုင်ခွင့်ရှိတဲ့အတိုင်းဥပဒေနဲ့အညီဆောင်ရွက်ပေးသွားမယ်လို့လည်းဦးနိုင်မင်းသူကပြောပါတယ်။ထိုင်းရဲ့တပ်ဖွဲ့ရဲ့ကနဦးစစ်ဆေးချက်အရတော့ကားထဲမှာစစ်လေတောင်းရင်မီးပွားကနေတဆင့်မီးလောင်ခဲ့တာဖြစ်တယ်လို့သိရပါတယ်ရှင်။လက်ထက်အရှတန် RFA ရုပ်တံနဲ့ရေဒီယိုအစီအစဉ်တွေကိုတိုက်ထုတ်လင်းပေးနေပါတယ်အခုဆက်လက်ပြီးသတင်းပေးပို့ချက်တွေကိုထုတ်လင်းပေးပါတော့မယ်ခင်ဗျာ
ဒါပေမဲ့အစီအမံကိန်းအင်းဒီဝမ်မေးကြီးရွာကနေခွန်နှလုံးပြောင်းရွှေ့ရမှာလုံခြုံရေးရဲတပ်ဖွဲ့ဝင်တွေနဲ့ဒေသခံတွေအကြားမတ်လ၂၉ရက်နေ့ကဖြစ်ပွားခဲ့တဲ့အခြေအနေကိုစကိုင်းတိုင်းစိုးရဖွဲ့လုံခြုံရေးနဲ့၂၀ရွာဝင်ကြီးဦးဆောင်ပြီးဒီနေ့ဒေသရှင်တွေပဲပြုလုပ်ခဲ့ပါတယ်။ စကိုင်းတိုင်းဒေသကြီးရမပေးကိုင်လက်ပရောင်းတောင်ကျင်းစီမံရေးအေရိယာနဲ့မလို့ကင်းတဲ့အတွက်ကြောင်းရွှေ့ဖို့တတ်မှတ်ထားတဲ့ရွာတွေကဝမ်မေးကျွာကနေခွန်နှလုံးဟာပြီးခဲ့တဲ့မလ၂၉ရက်နေ့ကကြောင်းရွှေ့ဖို့စီစဉ်ခဲ့ပါတယ်။အဲ့ဒီလိုစီစဉ်ရမှာလုံခြုံရေးရဲတပ်ဖွဲ့ဝင်၁၀၀လောက်ကလုံခြုံရေးတာဝန်ယူပြီးကြောင်းရွှေ့ဖို့စီစဉ်ရကနေဒေသခံတွေနဲ့ရုံးဝဲဆက်ကပ်
ตัวลิซเตตัวตัวตัวผิดเองยิ่งดูมั่วตู้ที่เอาตัวดูกูมันเดียวตาสีช่างก็ไม่สวยทั้งดูกูตลอดที่เราเนี่ยท่านั้นพิเศษง่ายจะติดดีเวลาเราพิเศษช้ามันนั่นจีปุ๊บมาตัวตัวตัวยาโรที่ดูเวลาพิเศษช้ามันนั่นจีปุ๊บมาตัวตัวตัวยาโรที่ดูเวลาพิเศษช้ามันนั่นจีปุ๊บมาตัวตัวตัวยาโรที่ดูเวลาพิเศษช้ามันนั่นจีปุ๊บมาตัวตัวตัวยาโรที่ดูเวลาพิเศษช้ามันนั่นจีปุ๊บมาตัวตัวตัวยาโรที่ดูเวลาพิเศษช้ามันนั่นจีปุ๊บมาตัว
that ya wajji, umuji jodan nainga kulu piyo baare. ချေချေမှာတော့မတ်တော်တော်ဝင်းနဲ့မဆန်းလာတော့ကိုဖန်စီထိုင်တဲ့နာပြီသူတို့နေရာဟာကျမ်းမာရေးမကောင်းတဲ့အတွက်စလင်းကြီးပြည်သူစေုံမှာတက်ရောက်ပြီးစေကူသားမှုခံယူနေရတယ်လို့သိရပါတယ်။တိုင်းဒေသကြီးအစိုးရဖွဲ့ရဲ့ဆုံးဖြတ်ချက်နဲ့လွှတ်ဆောင်ခဲ့တာဖြစ်တယ်လို့စလင်းကြီးမျိုးတွေကတိုင်းဒေသကြီးလူတော်ကိုယ်စားလှယ်ဒေါက်တာသိန်းနိုင်ကပြောပါတယ်။ ဒီလိုဆောင်ရွက်ကြရတာလည်းကျွန်တော်တို့ဒါအရင်းလာနေတဲ့ကျွန်တော်တို့အကျယ်ကြီးစိုးရိမ်မှာဒီလိုရဲ့ဒီကောင်းကြီးနဲ့ပြဿနာကိုကြည့်ရတာလည်းပါအားလုံးဒီဆောင်ရွက်ပြီးလို့ပြောဆိုတဲ့ဆီပါအဲဒါမို့ကျွန်တော်တို့ဒီကိစ္စမှာတက်နိုင်လို့ကျွန်တော်တို့ကပြေဆုံးတဲ့အနေနဲ့ဒီနေ့ရေးချိုးကျွန်တော်တို့ဖိုင်ခဲ့ပါတယ်ကျွန်တော်တိုင်းပြည်ရဲ့အစိုးရဖွဲ့အနေနဲ့ကျွန်တော်ဒီလ
ဒါပေမဲ့အောင်တော်ချင်းနေစီမံကိန်းကိုပြည်ထောင်စုရဲ့နှစ်ဆချက်တသမာ၁၇စတုရန်ကီလိုမီတာကိုခွင့်ပြုထားတယ်လို့သိရပါတယ်။စီမံကိန်းနဲ့မလွတ်ကင်းတဲ့အတွက်ဝမေးကျွရ၊ကန်တော်ကျွရ၊ဆယ်ရဲကျွရနဲ့ဇီတော်ကျွရတို့ကိုပြောင်းရွှေ့ပေးဖို့အတွက်အစိုးရကဆုံးဖြတ်ခဲ့ပြီးနေရာရွေရွေးတွေပေးခဲ့ပါတယ်။အဲဒီလိုပေးချေရမှာလဲတချို့ကတော့လက်ခံခဲ့ပြီးတချို့ကတော့လက်မခံခဲ့တဲ့အတွ
ဒီနေ့ကျွန်တော်တို့ရဲ့ပြည်သူ့သွားမှာဖြစ်တယ်လို့ပြောပါရယ်။နေနာသူတွေရဲ့ပြည်သူ့သွားမှာဖြစ်တယ်လို့ပြောပါရယ်။နေနာသူတွေရဲ့ပြည်သူ့သွားမှာဖြစ်တယ်လို့ပြောပါရယ်။ခမညာ အဂရိလိုက်စာမှုတိုက်ဖြတ်ရေးကော်မရှင်အသစ်လက်ခံရရှိထားတဲ့တိုင်ကြားစာပေါင်း2000ကျော်ထဲမှာကော်မရှင်ဥပဒေနဲ့အရေးယူလို့ရတဲ့တိုင်ကြားစာ15ဆောင်ရှိရဲလို့ကော်မရှင်ရုံးမှတင်ပြခြင်းပါတဲ့တင်စာရှင်လင်းဝင်မှာတာဝန်ရှိသူတွေကပြောပါရယ်။အားရစစ်တင်းတော့ကိုဝင်းကိုကိုလက်ကတင်ပြထားပါရယ်ရှင်။မြန်မာနိုင်ငံအဂရိလိုက်စာမှုတိုက်ဖြတ်ရေးကော်မရှင်ကိုနှစ်ထောင်ဆယ်ခုနှစ်ခုနှစ
ตัวนี้จะปีนายุโกไต้นาลิเซจอสีเดลูเลยเปียวว่าเลยอะไรไต้นาเรื่องมาอากรีไลซามูแทบจะยังคอมมิชเนอร์มาตั้งสายเนี่ยไต้นาเรื่องกูตั้งสายวันนี้ท่านน่ะพูดสิ่งที่ท่านกูเป็นบ่บีเยี่ยยูสังเวชสิ่งเดลูตียาว่าเลยนี่ว่าจะฟังตรงไหนนะแต่ไม่ต้องสมมติว่าตัวนี้ลิเกนจะมาพิจารณาคู่ลูเปียวว่าเลย ลิเกทำอะไรทำอะไรเนี่ยมีอะไรเป็นการช่วยน้องตรงไหนเป็นแค่ไหนเนี่ยเช่นเดียวกันอย่าต้องทำเสร็จสามยี่สิบหนึ่งเดียวแค่จะไปวัดหรือว่าเราทำสิ่งอะไรเช่นเดียวแค่เขาย้อนเข้าไปว่าเราทำอะไรมาไอ้ทำอะไรเนี่ยผมมันจะรู้ว่าทุกเช้าเจ็ดทีโอ้แค่ทำสิ่งที่สุดแล้วก็เสร็จแล้วแค่ที่ทำอะไรก็ได้ก็ไม่ใช่ท่านแต่งงานได้สามีกูเลย แต่งงานดูดูสิกูกลัวเยี่ยยูสาวเอ๋ทาร์เรสุรากูเลยแต่งงานปีนี้เลยลูกโดนเล่นเล่นตัวงาเปียวว่าเลยอากรีไลซามูแทบจะคอมเมชันฮะนั่งเงี้ยมาเย็บอะไรเพื่อพิเศษไหมคู่เชิงที่จะมาอีเนี่ยอากรีวันนี้ทนาบายสาวโอ้งูงานยังต้องอยู่ในยาละบ้าอากรีไลซามูแทบจะคอมเมชันเพื่อเว้ยผู้หญิงยงอ่ะคอมเมชันเนี่ยสี่เหลี่ยมเลย ยกเขาไปเลยอ่ะแล้วเราทำได้ยังไงจะจับมันได้แล้วเราทำได้ยังไงจะเลี้ยงตั้งมันได้แล้วแบบนี้แล้วแบบนี้คนที่ผมเองอ่ะจะมาทำเนี่ยวะเลยจะต้องเลี้ยงวะเลยเองอ่ะเนี่ยเลี้ยงวะเลยประมาณนั้นเลยวันนี้เนี่ยวันนี้มาเอาแล้วแบบนี้วันนี้ทุกเช้าเลยเว้ยวันนี้วันนี้จะจับมันได้แค่เนี่ยทุกเช้าเลยเว้ยยังไงเราทำได้ยังไงคุณเจ้ากูจ้ะยังไงเราทำได้ยังไงคุณเจ้ากูจ้ะ และชิมาอักรีไลซามูแทบจะคอมเมชันกูเป็นเส้นอุบลีจังกูลดออกมาส่วนหนึ่งนี่บีอุบลีจังตั้งแต่ที่อยู่ยังอักรีไลซาร์สุดเลยนั่นหมายถึงว่าตอนนี้ชีวิตดูรีกูคอมเมชันก็สิ้นสุดในมาพิบาร์เลยนั่นก็ต้องมาอุ้มยังไงเลยอักรีไลซามูกูปูมูแทบจะต้องไม่รู้มันเองก็ปีนั้นดูแล้วมาจันทร์ที่สามเจ็ดสิบไม่ก็เนี่ยมาเทือดเป็นเบี้ยจ้าเกี่ยวกับเขมียะตอนนี้ชิมาเขมียะกูเสียละบีอันเป็นเส้นนี้ยังไงถ้าอยากทุเรียนเดียร์นี่เลย ไม่เบี้ยเดียวสิ่งกูสัตย์เดียวมาเรื่องนี้ที่เดี๋ยวไม่เบี้ยเดียวสิ่งเดียวมานั่งรอตั้งมาที่ตุ่นรอดอกกระชากเจ้าเลยเนี่ยยามบอกในงานยิ่งสุดเลยเขาจะเนี่ยสุนีจะมาพิบาร์เลยป่าวในสุนีมีเนี่ยดูดูในเนี่ยพูดหน้าแบบตุ่นยาโก้ลิงอาตุ่นชอบลิลิตุ่นยาในงานเนี่ยตุ่นยาโก้ลิงอาตุ่นชอบลิลิตุ่นยาในชาวดูกูสัตย์ด้วยในบาร์เลยที่สิ่งกูรีดิโอเนี่ยเฟซบุ๊กมาได้น่าเสียชื่อไอ้มาพิบาร์เลยที่สุดเดียวมาเรื่องน
มิงลานี่จะมาครับนะที่กรณีนี้สุนีเมฆกองเสียงอะไรเจ้าหนูคุณยับไปด้วยมาพยองเลยที่ตัวเลยนั่งรถตั้งแต่พยองเลยนั่งรถขับไปดูรถออกขับไปพยองเลยเนี่ยแล้วสิ่งไหนไอ้เช่นนี้เราลาลาพิลานายจีริโอเจ้าหนูสุนีจะมาพิบาร์เลยเจ้าหนูว่าเราเว้นไหนมาเจ้าหนูเนี่ยดูยังงูสตูดิโอยองกันเนี่ยมาสิ่งนี้ตัวเลยเจ้าหนูจะมาในงานรถเสียงจังหวะนี้ที่มุขเด็ดตัวอู่เอวีเอสเนี่ยที่ตัวคู่เล่นอะไร ตอนนี้เสนอเกเรพ่อยโอเคฮะอุทธรณ์จะพิบาร์เลยเราดูว่าเจ้าหน้ารู้หรือเปล่าเด็กจะมุ่งเครดิตปาร์ตี้ดีบีเอ็นเอสเอโอเคอู่อ่ะมูซอร์พิบาร์เลยตัวนู้นรู้ว่าเจ้าหน้ารู้เพียงบ้ามาที่นั่งงานกันด้วยโจที่นี่ด้วยโจไอซีก็ดูพิบาร์เลยอุทธรณ์จะว่าเราเจ้าหน้ารู้ทางกว่าคนเส้นเลยเจ้าหน้ารู้อุตส่าห์ยิ่งเข้มมาปาวันเกเรจังบ้าไอเชียงจังบ้าที่อุปสิบีดออกมาเจ้าหน้ารู้ทางกว่าชิสเซ่เด็กมุกซี่ยี่รอบมาปาว
ောင်တူဖြစ်ရည်တည်နေသူဖြစ်ပါတယ်မင်္ဂလာပါအကုန်လုံးခင်ဗျာမင်္ဂလာပါဆိုတော့ကျွန်တော်တို့ဒီပြီးခဲ့တဲ့ရက်ပိုင်းကကျွန်တော်တို့နိုင်ငံတော်သမ္မတအစ်ပြောင်းသွားတယ်ပြည်သူ့လွတ်တော်ဥက္ကဋ္ဌအစ်ဦးတီခွန်မြဖြစ်လာတယ်ဆိုတော့အဲ့ဒီမှာစိတ်ဝင်စားစရာအကောင်းဆုံးကတော့ကျွန်တော်တို့ပြည်သူ့လွတ်တော်ဥက္ကဋ္ဌတာဝန်ကိုကျွန်တော်တို့ NLD ထိပ်ပိုင်းကောင်းဆောင်တွေကဥပဒေရေးကကျွမ်းကျင်သူဒီကိုတက်ကမရွေးပဲနဲ့ကျွန်တော်တို့တတိပုဂ္ဂလဖြစ်ရည်တည်နေတဲ့ကျွန်တော်တို့ဥတီခွန်မြသူဟာဆိုရင်လည်းပဲကျွန်တော်တို့ဥရှိမန်းနဲ့ကျွန်တော်တို့ကော်မရှင်ဥက္ကဋ္ဌဥရှိမန်းနဲ့အင်တာနက်လီးဆက်သူအတူတူလက်တွဲလုပ်ခဲ့သူဆိုပြီးတော့မှလူတည်များပါတယ်နောက်တစ်ခါဥပဒေရေးကပိုင်းမှာကျွမ်းကျင်သူလည်းဖြစ်တယ်ဆိုပြီးသူ့ရဲ့အားကောင်းချက်တွေကိုလည်းကျွန်တော်တို့လက်ခံပြီးကျွန်တော်ပြောကြတာရှိပါတယ်ဒီပိုင်းမှာလည်းပဲဒီလိုပြည်သူ့လွတ်တော်ဥက္ကဋ္ဌနေရာကိုနော်ဥတီခွန်မြတ်ကိုဟိုပေးလိုက်ခြင်းအတွက်ကျွန်တော်တို့ဒီမဲပေးခဲ့တဲ့ဒီတိုင်းပြည်မြန်မာပြည်သူပြည်သားတွေ NLD ကိုမဲပေးခဲ့တဲ့အားက NLD ခေါင်းဆောင်တွေကိုနော်တိုင်းပြည်ကိုဥဆောင်ဖို့အတွက်မဲပေးခဲ့တယ်သို့တော်လည်းတကယ်တမ်းဒီလိုနေရာမျိုးမှာဒီတခြားပါဒီရမဟုတ်မဲ့တတိပုဂ္ဂလရက်တည်နေတဲ့လူပုဂ္ဂိုလ်ဥတီခွန်မြတ်လူမျိုးပေးလိုက်ခြင်းအားဖြင့်မဲပေးခဲ့တဲ့လူတွေရဲ့အခန်းကဏ္ဍဘယ်ရောက်သွားပြီလဲဆိုတဲ့အဲ့ဒီရှူတောင်းကနေစဉ်းစားပြောဆိုကြတာတွေရှိပါတယ်ဆိုတော့အဲ့ဒီအပေါ်မှာအရင်ဦးဆုံးကျွန်တော်တို့ဟိုဒီပြည်သူ့လွတ်တော်ဥက္ကဋ္ဌအပြောင်းလဲပုံမှာအရင်ဦးဆုံးဆွေးနွေးကြမှာတယ်ဆိုတော့ဒါဘာကြောင့်ဖြစ်လာတာလဲဘယ်လိုအခင်းအကျင်းမျိုးအတွက်အခုလိုမျိုးစီစဉ်လိုက်တယ်လို့ဟိုယူဆတယ်လဲဟိုဥက္ကဋ္ဌဥပမောဆိုတာအရင်ဦးဆုံးဆွေးနွေးပေးပါဟုတ်ကျွန်တော်အထင်တော့ပေါ့နော်ကျွန်တော်အထင်တော့ပေါ့သမရသည်ရွေးချယ်ပွဲပဲကြည့်သမရသည်ရွေးချယ်ပွဲမှာဒီပြည်သူ့လွတ်တော်လွတ်တော်ရဲ့ဒီကော်မတီကွန်ဖရင့်တစ်ခုရဲ့အုပ်ထာဖြစ်တဲ့အရင်တွန်းချခိုင်အရင်နဲ့ဖွံ့ဖြိုးရေးပါတီအုပ်ထာဟောင်းအုပ်ထာဟောင်းဦးရွှေမန်းတော်တော်ရှေ့ရောက်လာတာကိုတွေ့ရတယ်ဆိုဒီတစ်ခုလုံးကိုဒီလက်ရှိအပြောင်းအလဲကိုကြည့်တဲ့အခါမှာကျတော့ဟိုကျွန်တော်မြင်လာကတော့မျိုးသားတမိုစီအဖွဲ့ချုပ်နဲ့အရင်ချမ်းခိုင်ရေးဖွံ့ဖြိုးရေးပါတီဥက္ကဋ္ဌဟောင်းတို့ဦးဆောင်တဲ့အုပ်စုပေါ့ဒီနှစ်ခုကတော်တော်လေးပဲပေါင်းစည်းသွားပြီလားလို့ထင်ရှားမြင်စားဖြစ်တယ်လို့ကျွန်တော်ယူဆတယ်ဟုတ်ကဲ့ဒါကြောင့်ဒီနေ့အွှေ့ရနော်ဒီနောက်လို့ပြည်သူ့လွတ်တော်ဥက္ကဋ္ဌကိုရွေးတာပဲဖြစ်ဖြစ်နောက်တစ်ခုကအခုသမရသစ်ဖြစ်လာတာပဲဖြစ်ဖြစ်ဒီနှစ်ခုစလုံးကဒါမျိုးသားပုံစံအဖွဲ့ချုပ်နဲ့ဒီဦးရွှေမသူရဦးရွှေမန်းတို့အုပ်စုရဲ့အွှေ့လို့ကျွန်တော်အဲ့လိုပြောချင်တာဟုတ်ကဲ့ဆိုတော့ဟိုဥထောင်ကြောင်းအနေနဲ့ကဘယ်လိုသုံးသပ်လဲဒီဟာဒီပြည်သူ့လွတ်တော်ဥက္ကဋ္ဌအကို NLD ကမဟုတ်ဘူးတတိပုဂ္ဂလနော်အတွေ့အကြုံရှိတယ်ရင်းချင်းရှိတယ်ဆိုပေမဲ့ကျွန်တော်တို့လူထုရဲ့မဲပေးခဲ့တဲ့ဘက်ကရှိလို့ရှိရင်ဒါကြီးကဖြစ်တယ်လားမဖြစ်တယ်လားဥထောင်ကြောင်းကဘယ်လိုနေလဲအဲ့ဒီတောင်းခုဒီကိစ္စနဲ့ပတ်သက်လို့ကျွန်တော်တို့ဒီ NLD ဘိုလုံးမှုဆောင်ဘက်ကဒီမုံရောင်အောင်ရှင်နဲ့လည်းကျွန်တော်ဟိုဒီပြည်ပြည်မှာကျွန်တော်ပြောခဲ့အဲ့မှာသူကိုယ်တိုင်ကလည်းသူတို့ခမန်းတာဥထုံးတော့ရင်ဖြစ်မယ်လို့ဆိုတော့ခမန်းနေတယ်ဒါပေမဲ့သူတို့ဘဟုကောင်ဒီဝင်တယောက်ဖြစ်တဲ့လူတွေခမန်းချက်တောင်မမှန်နိုင်ဘူးပေါ့နော်ဒီဥစ္စာဥတီခွန်မြတ်ဖြစ်သွားတယ်ပေါ့ဆိုတော့အဲ့ဒီကိစ္စနဲ့ပတ်သက်လို့ဒီမိုကရေစီအင်အားစုတွေကြားထဲမှာတော့တော်တော်လေးဟိုစိတ်မကောင်းဖြစ်ကြတယ်ပေါ့အများအားဖြင့်သူတို့ကဥတီခွန်မြတ်နေရာထက်ဥထွန်းထွန်းရင်ကိုရစေချင်ရစေချင်အဲ့လိုပုံစံမျိုးတွေ့ရတယ်ဒီကတော့ဟိုဒေါ်အောင်ဆန်းစုကြည်တို့အနေနဲ့ဒီသူဆုံးဖြတ်နေတဲ့အပိုင်းမှာဒီကိုလူဒီကိုတုံးမှာလာအရင်တော့ဒီအတွေ့အကြုံရှိရဲ့အရင်အစိုးရလက်ထက်ကလူတွေကိုပို့တုံးရင်ဟိုပို့ပြီးတော့များဆမ်းမယ်ဆိုရအတွေ့အကြုံများလုံနေသလားဗောနေနော်တွေ့ကြရရှိတယ်ဆိုတော့ဒီတာမတ်ဒီလိစာတွေမှာလဲအရင်တော့ဒီခန့်ထားတဲ့တာမတ်ဒီနေရာမှာအစားထိုးတဲ့အစားတယောက်နှစ်ယောက်လောက်ပဲရှိတယ်ကျန်တဲ့ဟာတွေကအရင်လူတွေပဲဆက်လုပ်နေကြတယ်ဗောနော်ဆိုတော့အဲ့လိုဒီအစားထိုးမှုကိစ္စတွေမှာအရန်နောက်နှင်းနေတဲ့အပိုင်းနောက်ပြီးတော့ဒီကိုလူရည်တဲ့ဒီစစ်တပ်ကเนาะတက်မတော်ကနေ
ဒီအရင်ဆိုရဥဒေသင်ဆိုရတက်တက်ကလူတွေပို့တုံးနေတဲ့သဘောရှိတယ်။ဥမာဆုံးလို့ရှိရင်ဗျဒီတာမတ်တွေဆိုလို့ရှိရင်သူတို့ဒေါ်စုပ်စုရတက်လာတဲ့အချိန်မှာသူတို့နေရာပြောင်းလာမှာဆိုအထုပ်ပိုးတွေတင်ထားရဲဆိုရအပိုင်းတော့ကျွန်တော်တို့သိရတယ်။ကျွန်တော်တို့အဲ့ဒါဖြစ်မလာဘူး။ဒေါ်စုကိုယ်တိုင်လည်းပြောတာတကယ်ကောင်းကောင်းမလုပ်မယ်ဆိုလို့ရှိရင်အဲ့ဒီလူတွေဟိုသူဆက်သွားမယ်တကယ်လ
ที่ดีใจจ้ะโอ้เอาเลยพี่มาลาวูรูปยาวเลยพี่มาลาวูสิโรโอ้จะโน่นเนี่ยลุงมันเนี่ยมาอุกฤษไม่อยากดูเนาะดูดิสู้ว่าปั้มบุญไหนเนี่ยจะแก่เองอาจุดีอะโอ้เนี่ยมีไหนแม่เนี่ยยีโน่อะที่เออเสด็จแต่งวายงาดูดีเว้เสด็จบีโอดันบีโอร้านนี้เลยสิโรเขาโยโย่แม่โจนี่เลยตัวมันพี่เนี่ยเนาะไอ้ลูก ตัวเจ้าชีวิตาดูดีกูปียนโตมีดอกมาแต่งอยู่ชีเซ็ตบิบิโอช่วยเอาโตเมสุเรฮามิวเซนารีเมลเดอร์มาอันนั้นที่ดิมันสั่งพิมพ์มาแล้วเนเน่กาลาเนเน่พี่เด็กใช่ไหมสุดยอดจันทร์สักวิดีโอสุเรจินาเสวนาบุปผาหน้าดาอเมียนังยี่ลีลาตัวเด็กจะมาขนาดเดียวดูอันออลอะไรไปเลยชื่อเสกเกียร์ตัวเนาะบรรลุเกียร์ตัวอะไรบ่เนาะบัดดิดดิลูดอกโอคราดีเกี่ยวกูเนาะบรรลุคอมเลยแต่ยี่มา จันนรุกาลุเซนติโกจันนรุพ่อแม่เดียวนี่เนี่ยกาลุงพอจีเด็กมาป่าวเงินชีเดียวกาลุงว่าเราไม่ขอละเด็กงานดาวเลยสุดยอดเด็กแก่กูยี่ป่าเด็กขังงานดาสุดท้ายจันนรุที่ดูเนี่ยมีอยู่มาอุ้ยช่วยมันเนี่ยเนาะตัวอุ้ยช่วยมันเนี่ยลิซาเด็ดดีอุ้ยดีคุณยายเขาอะไรเชียวอุ้ยช่วยมันเนี่ยขังงานดาเปล่าใจหน้าที่ที่รัวโมมูชีเนี่ยเดี๋ยวมันยังไงมาสอรี่อะไรเขาจันนรุสุเลจันนรุบลูเซนดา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 บลูเ
ไอ้หลุตุยอ่ะเลยครับสรุปพยัตนาก็จนเราบ่เนาะจนเราสุบาเว้ยเปียวๆจ้องมาบ่อ่ะกระเดะก็อกูเฉิงนี้เนี่ยต้องเสร็จแล้วสิครับอารมณ์อ่ะเว้ยแต่อู้ท้องเราสุเช่นเนี่ยลิงอาเสร็จแล้วสิเลยครับไอ้หลุอูจนเราบ่ตั้งนี่อเปียงแล้วแต่จนเราจูซาแก่เลยโหณท่องสังงาปิกอบเว้ยปีได้คํามาตะซงเปียรอเปียงหลุยาบีหลุช่วยหลุจะฉีลั้นๆหลุยาบีหลุจนเราอยู่ซะไล่ ดังนั้นแม้รู้จนเรารู้ดีจูซาเกิดอะไรเราจะรู้ปีรู้เปรย์เลยแม่ดีก็ตุรุตรวจสอบหมดตาตีจาเลยครับตีจาเลยแล้วผู้ช่วยมันรู้ตรวจสอบหมดตาตีจาเลยสรุปพยัตนาก็โอ้นอกไปไหนไงก็สิก็จะสิเลยเพราะว่าการเส้นสิเลยเราจะโน้ตเองเลยเราพยายามเลยสุดแล้วเขาจะเราลองสั้นสุจิรู้แต่มีอะไรที่มันจะไปเจอก็มีอะไรอย่างเนี้ยที่มีอะไรสุดแล้วก็จะเอาไปไล่มาเอาไปลบเลยแต่ไม่รู้มีอะไรอย่างเนี้ยที่มีอะไรแล้วตุยจาเราพัฒนาตรง ตั้งแต่ปีเลยกี่สาวว่าตัวจูซานี่ก็ยากอ่ะคนนี้ที่ตั้งแต่ปีเลยทำมาปีเลยวุ้นละเปล่าตั้งแต่ที่นี่นายปีวีเลยตั้งแต่ปีอับยองเลยด้วยตัวเอร่าเรียมันตีจ่าเลยมันตีจ่าดีเลยใช่ไหมตัวอุ้ยเชื่อมันรู้ปกุมีว่ากูเชื่อเต็งยาวยาวแล้วเลยกี่สาวอ่ะโอ้จันโอ้จันนั้นสวยนะบ้าจังเลยจันโอ้จ้าเนี่ยอะไรแต่เดี๋ยวนี้ก็ตัวอุ้ยเชื่อมันรู้แต่แกรันจ้าก็แต่ก็เลยเว้ แต่จีบผิวสีดำเขาไม่เข้มแข็งยังรู้บางช่วงเลยสุดโหดเลยว่าจีตุกอมเช่นหัวจันโอ้แต่ตอนตัวลูกเด็กขาจ้ารอการกวาดตั้งรอตาโกดเลยกงลงว่าการกวาดเจ้าเด็กเนาะสรุปอะไรผู้ที่มีอาชีพไหนมาบ่เนาะน้องตะคู่อ่ะน้องปูพี่ว่ายี่จีเด็กเกี่ยวกับตัวเราอุ้ยเชื่อมันโอ้จันโอ้จะมุ่งสีเอียร์อาซูเลยนั่งไงเอียร์อาซูเลยน้องปีดูเลยอะเป็นลมเย็นมาเลยอืมตัวเราอุ้ยเชื่อมันจังเลยมีอะไรจะมุ่งสีอะพ่อเจ้าเย่นั่งไงปูเลยจ้าไห
ตำราอันนี้เนี่ยเปรียบเหมือนส่วนตู้ดีกิสาวจีเลียงเชี่ยมุเราทุกเส้นรู้รู้จีเลียงเชี่ยมุตลอดรู้ว่าเดอเอ้าอี้ตลอดจีเดือนลูกจะโน้ตเอารูเทมเลยเปล่าทบีโซดีอันนี้สวัสดีตลาดเลยอยู่เจ็ดสิบเลยอันนี้อยู่เจ็ดสิบกูคอนเทนต์พอพูดว่าตำราอันที่กาเลยเป็นจะโน้ตดีตำราที่อุ้งเนี่ยจะโน้ตพี่น้องจุดออกมาจันจีเนี่ยขามาจันจีอยู่ มีกูเปลี่ยนเลยขามาแทบเปลี่ยนไปเลยจันทร์เราไอ้ฮาวูเดี๋ยวที่นี่จะจันทร์เราอารมณ์จันทร์เราเปลี่ยนตัดเดียวจันทร์เราซื้อเนี่ยเชียร์รู้ว่าน่าท้องรู้ยาวจันทร์เราเพื่อนยากจังมายิ่งพี่เรามาจันทร์เราอเมริกาจริงๆสิ่งสุดเลย
Haga balai sura le jenar sabi le jenar suri di mana. Nenek kami nenek zaman le, PRP muri, wibawa muri ne, tiada luar mana di dalam le, jisai ni apa le? Jenaru nengen ne, jenaru piluri, ini tuai jauh jisai ni apa le? Singkau muri, kekai tuai le, mana lawa lu? Ya ya lagi, gerend itu kisah ni mampu hobi mele, jenar ni ne. Swangong Jogan Atogi Uzabe Gana Lai Pishin Songwe Dwa Mabe Chibare Nangandu Nanganamya Kamiya Jano Ni Ne Birozu Suwa Pwaye Uzabe Jimeje Banyanwe Chide Te Deyawwe Sumoye Ne Biru Miaye Lumu Siwa Bwa Dote Miamaye Ne Nyota Bian Lepte Miaye Ne ปีเรียนเงี้ยยี่ต้องดีมากเลยที่เพื่อนพี่เราสุจีที่สาวเยอะด้วยชีกันอุ้มยี่พี่เด็กเพื่อนที่บ่งชีกันอุ้มยี่เป็นสิ่งยี่ถูกอุ้มดีจูบันสาวเยอะตัวมาที่บ้านเลยสรุปจริงๆดีมาขนาดเราอุ้มเราอุ้มมือจะสุนีตัวเลยเขาสั่นนี่ตัวมาจริงๆดีมาปานนี่เรื่องเดียวอะไรสาวสุนีอะไรเราเมื่อตอนเปลี่ยนเลยเต็มยี่เนี่ยปีเรียนเงี้ยยี่สุดวิดีโอมาตัวเอวิดีโอมาจริงๆ ตรงนู้นพาร์เรบ่สรุปจะบอกว่าจำนวนนั้นเลยนะบ่เนาะมีด้านเปลี่ยนเลยเต็มยี่สุดว่าจำนวนตั้งร้อนเนี่ยมีด้านเปลี่ยนเลยเต็มยี่หมดผู้แต่ในอารมณ์เนาะที่ประตูกว่าจะเรื่อยชุดดอกบ่กูเนี่ยดีใจมีกูที่ทำบุตรจูบันในจารุอารมณ์สุนีในจารุอารมณ์เบาในจารุอารมณ์เนี่ยมีด้านเปลี่ยนเลยเต็มยี่สุดจำนวนอยู่สักขณะอุกระอุ้มบ่ก็สุนีได้หากาที่จะพักการเมืองเนี่ยมีด้านเปลี่ยนเลยเต็มยี่ยาบุจูบันในจีมาจะพักมาอาเนี่ยผู้ สิ่งนี้เลยสิว่าจันนรุตุยาสิว่าอุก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 อ
有六万美元嘛，过不六片年数，我这边在新加坡的波罗西亚，这个被乌沙贝比罗先比啊，我这个没尾巴呢，这个没体内是的风扇没有，的那里六多嘛的家人嘛我啊，我怎么标他的是的风扇没就弄家的呀，所以说我当年太太没对没对没对那家人不喏，所以哎路还没有骗的开着咯，当然啦。那个一把的你呢？随便拿的，那都是多数点拿的，多数都是多的哟。天天我们体力要楼下买楼，庙里面的，没骗了，没骗了，因为就 S N O 里头人，加加 N O 里那多的，贵多的。以前嘛，以前你这个够贵多的，哎呀，我那些够，那够啊，的 N D F 六八六出来，的越高贵，我们那套的什么差不多，贵的，但是呢，的越高贵不。蒙维穆路松下开的 NLDR， 加不了预购嘛？那唐山的嘛，我来的。所以 NDF 多的那交单都多开了，多开的对 NDF 刚上你啊，不如 FP 的预购部分有些开的，好嘞，都单预购分开下的。哎，他讲不了，我有变的保险没？我有 N 号变的，第三没啥没有，没路费的，我有银行，我有那标的单没路的对，我。没多有所的不能骗到了，对不对？你们不是 NRZ 标改完以后，变数字你没有破，多少没好？我那么多的对，我如标的点没漏没来拿的，我没漏到无所的，那么多老师要办下，你们不是 NRZ 安那些的变，第这么多那不得都，他的 NRZ 过百个，第这么多呢，过些那些嘛。不必到你开嘛的 ，NR 就骗不了。所以，哎呦，不如别来说，讲到第七十岁、六十岁嘞，第雷东桥东啊，讲来多一笔，人买的高价的，你有漏价的。但问题，七十岁个，如果我父母帮不帮那些嘛，啊，七十岁的有，那么好的，那就高档嘛。你要老板来看来看了不？啊，我表兄弟话说八万不？所以，哎，都怕没有呀，叫叫我们我来去嘛。现在是 NRZ 里啊嘞，都南安一把地汤，
ท่านนี้ว่าแต่ถ้าสุดท้ายพี่แม่ยังสามารถพิจารณาได้กว่าพี่อะไรในไงบารีบอกอะไรวะเนี่ยถ้าจะนั่งรู้เจียมอะไรสิ่งที่มุกิสิ่งอาจจะอยู่เปลี่ยวเกลือหรือว่าจะนอนเมียนะสุดท้ายถ้าพี่ว่าไม่สุดมุกิสิ่งอาจจะอยู่อันเนี้ยตัวพี่เราเปลี่ยนเจ้ากูพี่เราที่ยงที่พูดจาตัวเองวะเนาะยงที่พูดจาตัวเองสุดท้ายก็จะอันเนี้ยว่าเลยสุดท้ายมุกิสิ่งว่ามุกิสิ่งรู้สุดเลยเดี๋ยวนี้พี่ว่าเห็นยังสิ่งเนี่ยจะพิมพ์ยังไงส
who are pure tagaro, and a yeti, a tane who in I move, lure, through the Yoki Muti Salman would lure, those are the principle. She will lure, she are a lujan or tene, who do matine, who pave pitch it, who lacan like soda, era, got a principle. Machine at the board, not ten, eh? So not a cool who are born or retainer in Azu in it, soon is out of your sojas, come out of it, and all the oxygen out, and no soya, cool and cool jar to get UC be located. Oh, general soya, you tire a row at Dua who ten it, a retainer in Azu, Jama Jar, G be it, the bomb you chimney. อ่ะนั้นเนรี่တော့ลွယ်နေတာဆိုတော့ဘောလက်တွေ့မှာဘယ်လိုဖြစ်ဘယ်လိုဖြစ်တယ်လက်တွေ့မှာကခုနလိုဟိုလက်တွေ့မှာជីတိုင်းနိုင်အရာလက်နဲ့ကင်တိုင်းနိုင်အရာစုတွေဘက်ကជីမယ်ဆိုလို့ရှိရင်အစိုးရနဲ့တက်ဆိုတခုတည်းလိုအမြင်ပါဟုတ်ဆိုးရတက်ကဲဟုတ်တယ်မှာဟိုဒီဟိုဘောလွတ်တော့ပဲပြအကုန်လုံးကတစုတည်းလိုပဲမြင်တာအတူတူကတစ်ဖက်တစ်ဖက်အဲ့လိုအဲ့လိုပဲမြင်ဟုတ်တယ်တကူကဟိုဟ
ตีชาทาก็ตีชาลงมาครับเพชรผมจะรู้ได้สิสิในเรื่องนี้ๆเพชรเสียงโอจิชิโนโกเชียดาประตูแล้วไม่ได้อืมเนาะโหดอกเตอร์เตมิโอเวนล่ะลงนับปีสคอมมิชชั่นให้องค์ท่าล่ะดอกตองซานสุจิล่ะอืมดอกตองซานสุจิอ่ะตุ้มอ่ะลงตองเนี่ยแหละอะหมายอยู่อ่ะดีเกษาโหเจ้าชะอยู่อะเมียลงไหนน่ะไม่รู้ครับเดี๋ยวตัวก็บ่สีรอบก็ตุกายมาเพชรตาแล้วแต่จะประตูอ่ะดีเกษาโหแท้ๆวนตะแกกองเตพอนี่ล่ะ สุดท้ายสักไม่ฟังสิแต่ยังสวัสดิ์สักการ์เซนเนี่ยอุตส่าห์สิงห์สักการ์เซนเนี่ยกูเอาไม่ได้กูเอาไม่ลงเนี่ยเช่นนะดูตัวก็ตุ้มเราอามาแข่งลงเนี่ยอะคู่ดีมาแล้วดีโลกเกี่ยวกับพิสโลกเกี่ยวกับมีว่ามีนั่นที่ด้วยมีนั่นพิโอสุมีนั่นกูยุ่งจิ้มที่สาวมีอามันนี่ตาเอริอันนี้ถามมาไอ้ข่าวที่ชาจะถ่ายมีว่าประตูลงเนี่ยอะไรสักนั่นนี่สิบอกมาแล้วรู้จักหนอมีนเลยสุดท้ายก็รู้ยังไงเนี่ยประตูลูกที่เกี่ยวกับบอเนาะ น้าผมมีรับแจ้งในกิจสารเลยกูเชิงที่เปล่าที่ตุลุสิสิลงเพียงเลยเปล่าที่น่าเลยมุยานี่บีเลยสู้กับตัวร้านเนี่ยแต่ตัวร้านเนี่ยกิจสารอะไรมาปีนี้ยังกิจสารส่งกิจสารอะไรมาดูนี่ละกูมาเนี่ยอุตลุว่าเชียงดีมาเชียงละนักการเปิดสิ่งนี้สู้ปีนี้นักการเปิดสิ่งนี้สู้ปีนี้มีรับสั่งเรื่องเวทุลุกเดี๋ยวเรามาลุกเข้ามาลุลุเนี่ยดูเลยลุลุเนี่ยดูเลยข้ามาจ้าเราปัตมาสู้ยากันเนี่ยบีโอ ดีกว่าคนอยู่เลยแล้วก็ไล่ตายส่วนดีเอ็นซีเอเดอร์บอลตุ้งยิ้มอพอมาเวน่าเลยมุ่งเจ้าจะมาดูเพื่อนแต่ดูโลกไอ้สามอยู่เลยอาซาบีเดอร์บอลนั่นเราจะนั่งรู้ก็เราแต่เนี่ยสุยานี่บรรลุเลยปีเลยล่ะเราตีชาสุยานี่หูเรื่อยๆเลยล่ะตุลอดตุลอดเพื่อนดาวบอลมาเนี่ยส่วนจะนั่งไล่ลงมาที่เอาสิ่งเดียวกูเล็กขนาดบอลไหมปีนี้ว่าอุ้งยันเชนเลยใช่ป่ะเนี่ยฮัลโหล ยี่สิบเซนเลยใช่ป่ะล่ะเนี่ยฮัลโหลไม่มีกองขนาดสุดที่ขนาดเดียวเลยที่ตัวอุ้ยช่วยมาเนี่ยความเป็นเชื่อมตู้เย่ทางการได้ที่ในบ่อบ่อจะส่งเดียพิลาเลยพอมาฉะนั้นรู้กูตัวนี้เลยแต่พักมาเราดีกูไม่ได้ช่วยใบนี้มาด้วยจงสิบิดาที่ความเป็นเชื่อได้ด้วยจังอาของไหนเนี่ยบ่เนาะดูตัวเลยอันนี้หาดีมีตัวยิ่งจะสิสุดเลยขนาดลงงานสิเนี่ยมาดับรอเนี่ยปัตตาบิดอ่ะจะส่งเดีย ที่ใครมุ่งสิ่งนั้นอยู่เท่านั้นพระเจ้าเลยตัวเนี่ยฉะนั้นรู้ว่าฉะนั้นรู้น้ำเลยนะตัวเราอุ้ยชิมมันเนี่ยดำรอเนี่ยเสียสัญญาชีวิตฉะนั้นรู้บาลีสวยฉะนั้นรู้ดีชามดีอ่ะพระเจ้าเลยตัวความเชื่อหูตัดแต่งตัวเลขามาดำรอได้ยังกังวลเท่าไหร่ด้วยจังพี่ว่าไอ้หน้าด่าส่วนนี้ที่ความเชื่อลูกบ้านเวงอ่ะยาลุนี่ยังว่าที่ดูดอเส้นทางในความเชื่อหูพี่ลองดูดอเส้นสุดเลยข้าจะยาลุนี่สุดเลยข้าตัวมิว ตรงด้านใดเลยด้วยอ่ะสรุปไอ้ก็จะตำรวจได้เวลาเลยตรงเดียวสู้ยังมุ่งชี้ชี้ได้ปงชี้ได้ด้วยจังกังวลดาวเลยสรุปที่อาทิตย์จันทร์รู้สู้อาทิตย์วันนี้เลยตำรวจเนี่ยมีด้านยาสีแต่ในนั้นเนี่ยมันโหดดีไอ้ลูกหามีมาในตรงเดียวที่ใครมุ่ง
ชื่อไหนล่ะปูพี่ก็ก้าวหน้าเลยปูพี่ก็โหวีทวานเลยล่ะไม่รู้อยู่ซะดิเอ๊ะก็เปล่ามาเนี่ยแค่เลยดิก็บอกว่าที่ว่าเลยดูด้วยเลยสิอู้ชื่อมันเนี่ยตัดเนี่ยมีจังมีชื่อเตียงเดียวสัญญาเนี่ยสวยอ่ะตัวควายก็ทานนี่ล่ะเนาะเนาะไอ้ตัวเอ๋ดูเลยตัวเอ๋ไอ้ตัวอู้ชื่อมันกูอเมียนมาร์เราแต่ก็ดีอู้เต็งสิงกูบาดีโอเคร้านนี่เนี่ย เราบีโร่อุ้ยเชื่อมันเราอุ้ยสุดกุลงไปทบไล่ใจเชียงมาเลยทับยังเนี่ยจำเราวันนี้ยังจำได้เลยบูโจดีบูโจบุญเลยตัวสาธุว่าเชียงเราจำให้ผมอยู่กับบารีเอ้ใครที่บูโจกองอยู่ในเชียงจำเชียงตัวเอ้ยอันนี้สายบาร์เลสโรที่อุ้ยเชื่อมันเนี่ยจำเนี่ยกวยว่าอยู่สุดเลยปงยามอยู่ที่เนี่ยสุดยอดเลยเดาเลยแต่เนี่ยเด็กแค่นั้นกวยเลยมันกวยอยู่สุดเลยสุดแล้ว จันโอรุขามานุมีอ่ะเคลื่อนจ้าอะไรเป็นเพียงไม่สุดนั่งไงมาเนี่ยวิวานี่เด็กอาจารย์ดาดาเลยที่เสด็จกับดีเจ้าดีเล่นเนี่ยจันยี่อาณาวดาวเชียวอยู่แล้วเลยใช่ไหมตัวเล็กกว่าเดียดอาเมียรุนที่ประมาณยี่เอ็นนั่งไงอยู่เดี๋ยวเราเดียวใจเนี่ยจันโอรุบอกมาโอ้โอ้เมนที่เป็นนั่งไงนี่เราตัวลงมีอ่ะว่าพี่จะทำเช่นอะไรตัวเราฟอร์มิลาร์ไปมาตัวอาวุธเลยโซ่ไอ้ปุ่งจันยูบอกเลยโซ่ คำว่าแค่เดนเอาไว้ว่าตุ้มยานไหนงานนี่มันไม่รู้ได้หามิวรีปกติอะไรที่เช่นเช่นตัวมีอะไรที่เช่นเช่นตัวไอ้ลูกหามิวรีเนี่ยคือซาร่าบอกเลยโอ้เสบโยดีโอเชียงเปียงมันตัวสตรีทสมาร์ทบอกเลยดิแล้วบอกว่าที่เกี่ยวดิเลมาบ้านเราเนี่ยดิโยเจ้าเนี่ยมุรีเนี่ยตัวนี่เลยลูกมิวรีลูกดิน้องไหนงาน แต่แบบวิญญาณเช่นนี้ดีนั่งเงี้ยวิญญาณเช่นนี้ไอ้ลูกค้ามันเอาตัวกูเรียนเนี่ยตัวเราได้วิบากแค่เราต้องการแค่เราอืมตัวดีเนี่ยมาเลยส่วนใหญ่จะคู่อะไรจะโดนดีจะโมเสียงอาซูเลยตัวพี่ก็รู้ดังไงเองอาซูเลยจ้ามาอย่างส่วนไอ้ล่ะก็เปลี่ยนพี่เราเสวตัวเราแค่เด็กคู่เช่นนี้อ่ะคู่อ่ะคู่เช่นนี้แต่ลุงเงี้ยนั่นเนี่ยกูจีเลยจะรู้ก็แบบว่าเปรียบดีจะรู้ส่วนว่าเจ้าลาพี่รู้เช่นจะโมดีบ้างว่าจะพี่เจ้าอะไรไม่
ยาสวยละยาเจ้าอืมนั่งไอ้เจนน่าเลยกูที่ชีโร่มาเนาะสุดแรกขาดเจ้าเจนรู้จะมุสีบ้างอ่ะเจนเนี่ยโอ้เจนเจนตัวไอ้ดูว่ากูน่ารู้เสียสุดเลยยาเป็ปปี้ก็จะขังกันน่าเลยแต่เราน่าอยากได้ดีเช่นนี้เอาสุดแล้วไอ้ลูกเช่นนี้กูรู้เช่นนี้มีมาตัวเยอะตัวเราอุ้ยมันอ่ะเจนรู้ยุ่ยเสร็จเต็มยาวทาร์เจนรู้กางร่างเนี่ยแดนดูชีชีนี่แหละกิสากะ อ่ะเราเรียนตั้งนานสิจี้อะไรอยู่สูงเลยโซเจนรู้ดูจ้าเลยมาดูจ้าเลยมาแต่หูนั่งไอ้เอ็นอาร์ซูเลยจ้าเลยมาไอ้ยงจิมูจ้าตัวเอ็นเราเปลี่ยนเต็มหมดตัวแคบไม่รู้จังหวะเต็มเอ็นเราโซนจะได้ก่อนเลยโอเคขนาดเลยจันทร์เราถ้าเดี๋ยวขนาดโฟนเรามาก่อนดีเดียวว่าเราอุ้ยบุน้ำมันอยู่อุ้ยบุชิบาระฮัลโหลอุ้ยบุชิบาระเนี่ยฮัลโหลอุ้ยบุชิบาระเอ้ยชิบาระเนี่ยโอเคเดี๋ยวว่าอุ้ยบุเนี่ย อ๋อก็ว่ากันเนี่ยโอ้ตอนที่ที่ว่ากันเนี่ยเราจะรู้ดีธรรมดาอันเดียวเราต้องเอาขาอันเดียวเนี่ยยามเมาในไงยิ่งสุดที่นี่แหละที่นี่เราจะรู้สุดเลยอะคือสุดเลยไปงานเราจะรู้ยาวนี่ได้เราตัวอุ้ยชิมันเฮียทั้งงานเราไม่มาในไงยิ่งมาพยายามบิดออกมาที่นี่ตัวตาพยายามเงี้ยลาเลยที่นี่ว่าจะเอาเรื่องสุดจะรู้สุดที่กองที่จะรู้สุดนี่ได้มาขึ้นเนี่ยฮัลโหลฮัลโหลเราเกิดจ้าอะไรขึ้นเนี่ย อ๋อก็ใช่ก็เนาะไอ้ยังนาฬิกาบิดาบอดีเนาะโอเคเนี่ยจริงๆเขาเนี่ยไปนี่ก็จะนั่งดูที่ตำราที่เออเจ้าหนี้เจ็บก่อนเนาะโอเคไอ้ก็จะเราจะนั่งดูอันนี้ก็บอดีไอ้จะนั่งดูอันนี้ได้จากมูได้จากอินโดนีเซียเนี่ยจะนั่งดูเอาดีส่งไปลงมาเช่นเช่นกูบีบีเปลี่ยนเปลี่ยนลูกสาวในเจ้าเนี่ยสวยเออแล้วจะนั่งดูว่า เนี่ยดีเนี่ยดีดีเนี่ยเราเล่นตั้งแต่นี้เนี่ยเจ้าหน้าที่ได้แต่ใจยีรูบารูบอลีเนาะแล้วก็ยังเจ้าหน้ารู้เนาะเอ็ดดี้รู้บอลีไหมลูกเจ้าหน้ารู้ยุ่งยีทาร์เลยบอลีโอเคที่ตำราที่เจ้าหน้าที่เจ้าหน้าที่สั่งเจ้าหน้าที่มีคนมาเลยเช็คดูตาบอลเดี๋ยวเราสมุยเลยปาร์เลยอาริไตซามุไตเชยเลยปาร์เลยตู้นี้เนี่ยเจ้าหน้าที่ก็สั่งกูจุดอะไรตอนนี้สุ่ยกรีบีว่าเลยแล้วเลสซี่ตำราเจ้าหน้ารู้ ทำไรอุ้ยเนี่ยดีเดียวเลยสมุยกูอาก้องลงในเมลูกูกูนี่นะยกยีรับเนี่ยโอเคไม่ใช่แล้วเจ้าเราจะเราจ้าอะไรแกบ้างเนาะโอเคไอ้ก็จะเราจะอาเกลี
แต่ถ้ามุกได้เชยเนี่ยจะเอาเดียวเรื่องสมุนเช่นเช่นกูจ้ะแต่บีบีเนี่ยเราฟังในแค่ไม่ส่วนใหญ่ก็มีบีบีเนี่ยเราเล่นเจ็บดีฮะเพราะฉะนั้นอาชีพเราแค่นุ่งเราเลยบีว่าตัวไหนเดี๋ยวบอกเลยเนาะโอเคอุ้ยบุรุษมาที่เอาเรื่องสมุนสุดาบางเจริญมาเลยสุดาอุ้มมาเอาเชื่อมาที่เอาเรื่องสมุนเพื่อบีบีเนี่ยส่วนบาลีอุปยเดินเลยเยอะจะคนในปัตตานีปีนี้มาละที่เอาเรื่องในปัตตานีปีนี้มาละเป็นลูกฮาริโกตีสิทธิ์เดินเลยอ
在目前心里了不然后来不让到我去干你说那然后闹得他跟你在他国国队里给他没有理包里那 OK哎呀叫你要不你怎么呢阿格里来他们在这里的叫你要去跟你妈妈去的包里那 OK哎你这你那边还没说呢然后要不你怎么一包那慢点 OK 来对奥奇马边没说呢妈你的孩子罗你的孩子边边的嘞他哭了他哭了边家的哭到标靶的时候我不露面了把我边边的啊边家的哭出来那就那都话不然后的蓝鸡巴呀那我咖喱都没你啊大伯的他就那都看见你潘娜啊大伯那 OK 但是那个面大戏演戏的路伯的 OK他们的家的就那都拿来目的呢都别的就那都迷路的云南的你的啊大伯OK， 哎，像那个光月边住在那里，是不是？他呢，今年瞧的好点不？那 OK， 哎，去医院里头在不公有的家，然后像那都，哎，都说我们的交通没那么贵的不 ？OK， 像那都买来就买来，那弄的东西带进去的，嗯，哎，也在的啥地下偏不 ？OK， 哎，你妈的妈的，是不是？我比较去年瞧的好点，到呢不？那 OK， 哎，来你他妈的都说没家说我们的交通里的，礼拜呢不 ？OK。这种样子嘛，我不，就那个的，那他第二个靠近嘛的，乌松人西巴拉软的呀。软的。OK， 不要吧，乌松人什么呀？哦，你他妈的就叫接对呀！第我阿里来三五代接伊，第二五的数目伊嘛，就那路来对接呀，将来那面了嘛，听嘛乌呀。OK， 马上我听下来看。对呀，那当时拍戏不，去看奥马路下尼亚的刘瑞梦路。将来那里面了嘛，听我那位罗刘彪那呢，就那罗话罗，什么把握呀？目标么罗，罗里面罗听的，目标么罗，目标嘛大哩？那俺罗一多点那面，刘彪罗那俺罗一么多点那嘛乌？把那说就那罗，嘛苗阿听听不念念嘞？阿里来咱屋带钱也，我们先说了阿嘞，带钱也我们先说了阿嘞，那都家家么罗不那乌？咱们就那罗一路路路也看看那个，就那话人家没说行。你什么半年到那？如果单家的生意，什么半年一万那米，你也到那啊？比如如如啊，交的也不不撇水的，大家，你破一年老老个生意么呀？都得年三户，混烂几种么业务呀 ？OK， 表妹生意，嘛，我说的什么呀？第二位是某一年不得比哦，嘛，人家在嘛表妹生意，那时候生，后来姑姑那表奶奶哈的，说话你呢，把老奶奶都聚散了。那个时候生了那个五年表奶奶属于老西人，然后阿罗的婆婆也不听操嘴，人家都不一样的。我也来得家家就弄米面来的，人家都没修，人家都那边的二人到底来都不听操嘴来的，看看一下的，看看一下的心里没心的。那个时候我那个话家务的话，人家都把都说都老西。OK。哎呀，哎不听操嘴看看。因为这种来对家家务，单家没输赢，不人吵嘴嘛得胜。就说妈的，哦，这个老年人、老年人、老年人呢，都，哦，所以啊，来有你说，来把生意压的没？干嘛不？我单家没输赢，比如说我单家嘛，大人将来别人没输赢，比如说，啊，叫的呀，那边请求啥子给你，啊叫。OK， 今天家家讲的也嘛啦，就是讲不送路去那边家也有，哦，像我或者家中阿伯啊，要我的，把那时候，你平常时平常在家不嘛，平常时当有的啥，我没心路的，没心路啊，平常时不当当的，但平常时闲的，操场不呀的，操场啊 ，OK， 啊，我不是路边经常在家嘛嘞。
อะไรอะไรยังมูใจเชื่ออยู่แต่ยังรู้สิโน้มน้าบ่งเลยวะเดี๋ยวมันจะเรียกผ่านอยู่เบียนเนี่ยโอเคแต่ยังได้ทำมาบ่งเลยนะได้สุดเสียงเบียร์ฮอบบี้ฮอบบี้โอเคอะไรอย่างเงี้ยตาบีตาบีเรนี่จะน้องเรื่องยังงานแม่ดูเลยไปเนี่ยเจ้าเดียวคงจะไปรู้ที่ไหนเนี่ยแต่ยังโอเคแต่ยังว่ามองไม่เห็นรู้ที่ไหนวะท่านโอเคโอเคชื่อเรื่องยังจะมาเลยอุตส่าห์เลยขึ้นมาพูดเด็กเคยชิบาร์สเลมีวะ Hello, so jenaruh ni phone line kekai si barai jenaruh sabio suni jena jenir eh cima jenaruh tambra bawa eh kama kena jenaruh sabio suni jenaruh tiawu ni sumui so aku aga amya tu pionle na ono aku di jenaruh negaruh dia bawa le tiawu ni sumui kau lom nai macam ni tu tukuran di pionle ubri Pinjaman itu pun dia, jadi tu dah malay, urus jadi amni dah malay, jadi tu orang Ukraine ni dah mungkin ada sura. Ini ni orang yang kau pinjai lah. Jadi orang yang kena adik adik bawa orang yang ni dia kan, tu Ukraine uang muzak. Omah hutan aku esok mau bayar, aku jenuh tu pidu ya lo, hilang sahaja ni ni ya lo. Okay, elah bahasa pinjai ya lo, so nanti aku kira, nahu lokom ni nampak juga di lumiu ini, pada ini kisah ini, di jenuh lupa sih tu mah. Cakap dia ni ni lah. Lokom ni aku. ลงจอเลยฮะลงจอเลยฮะเด้อฮะเด้อโซเอริกเกย์ซาริโอลงมาไกลเมื่อสิ่งนั้นพีเรียต่างมีอะไรสิ่งนั้นเท่านั้นนะผมแต่แกผมชุดแกชุดแกคันนี้สูงเช่นผมอุตยายงทั่วเดชเชียงมาแล้วมาผมไม่รู้ทำไมว่าสาธารณรู้เรื่องเชียงชาวทำอยู่แล้วได้สิ่งนั้นโซเอริกเกย์ซาริมาที่ที่ยาวๆไกลด้วยวุ่นเลยสุวรรณนี่ถ้าตัวพีเรียทันมาละจะนอเทนเนอเยจีเลยจะนอเทนเน แต่พี่เรย์ก็ติดที่จะเอาลูกผู้กูแต่ที่นั่งนั่งตำราก็จำมาได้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 แต่พี่ไอ้เนี่ยเท่มาเลยแต่ยาสิ่งเอกิสาเลยจะรู้นั่งยังมาตัวเด็กก็ช่วยอย่างนี้เนาะแต่ยาเกี่ยงสิ่งเอกิสาเนี่ยปัจจุบันเนี่ยแบบแต่ตำราก็รู้ว่าอู้อู้เลยเนี่ยปัจจุบันเนี่ยเสียเอกิสาเนี่ยปัจจุบันเราแข่งแบบรองสีเดียกันจะตัวผู้ที่ไหนที่ไหนตัวผู้ใครตัวยามเลยส่วนแล้วตัวผู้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 
ဒီကတော့ဇိုင်းစစ်ဖြစ်ဖြစ်ကြက်ကြက်မတ်မတ်နော်ဟိုပြည်ရေးရေးပဲဖြစ်ဖြစ်ဒီတရားစင်ရေးပဲဖြစ်ဖြစ်ဒီလိုကိစ္စတွေကို ဒီတိကျကြကိုင်တွေဘူးလိုလိမ့်မယ်လို့ကျွန်တော်အဲ့လိုထင်ပါတယ်ဟုတ်ကဲ့ဟုတ်ကဲ့ဟုတ်ကဲ့တရားစီတရားဥပဒေစုံမွေးရတကယ်တော့ဒီကဗမာပြည်လူချင်းလူချင်းလူချင်းနေတဲ့ကိစ္စပါနော်အဲ့တော့တရားဥပဒေစုံမွေးနဲ့ပတ်သက်လို့ဟိုဦးမြင့်ကလည်းဟိုတမန်ကလည်းပြောသွားတယ်တူနေနဲ့တရားဥပဒေစုံမွေးနဲ့ပြည်သူတွေရဲ့လူမှုဘဝစီးပွားရေးတိုးတက်ကိုသူလုပ်မယ်ဆိုတဲ့အဲ့နေရာမှာအဓိက
改他的年嘛，结果嘞比例也改他的，喏、嗯。第二件事是嘞，蛮难呀嘞。如果在第二件蛮难，快点么撇的有。第二件蛮难嘛，第欧洲里嘞，因为欧洲开个嘞，干么罗耶，乱么目的，你还是。哎呦，阿里咱们讲到那的标准的电话嘞，国王国推克里塞达国王维护标准嘞。阿里嘛讲到如果这样是干嘛？国王国推啊，的对看啥个样的嘛？最重要的就标标。哎，标标嘞，其实啊，怕嘞是说，的都啊，这天嘛，都啊，电阿他嘛都克里塞达的四张卡嘞，不如既然你看个样的，所以还标上哈。哦，这个哦，踢开谁的？他阿达妈咪，我说这个都啊，天下四张开了哦。哎，哎对，这个踢开谁的？这工地卡价的，哎，这工地卡价了哈。光过推奖工地卡价了冇？光过推哦，天下四张开的，这亚细的也六张就奖地卡价了。哎呦，也有嘛声音？哎，亚细这礼物也有嘛骗人？哎呦，我们第一路啊，光过的骗的，哎，第一路啊，你第一看骗的。都要汤价乱成的，所以哎嘛，这边你们说呢？我呀，看过呀，这么多金牛皮生木皮的，各家子啊，金牛皮生木皮的，我看过呀，所以哪个罗金牛皮生木皮的？哎呀，我哪个罗金牛皮生木呢？第二岁了，第克里啊，都没得啊，第没好的，哪个罗呢？现在比的，我的五十皮的最多，第二屋里，第二都也送下就多，三年的，三年的多。都唱唱了家嘞，那这个那个老金牛别羡慕呢，唱能能唱来出来白嘛？那个老金牛别羡慕啊，这么老金牛别羡慕呢，这差点家嘞，这么老啊，那个老了啊，这老没得事，
แต่เมื่อไหร่เนี่ยเงินเราไม่ไปเนี่ยบางอย่างมันรู้แต่เมื่อไหร่จริงอยู่เปลี่ยนเสียงมือเนี่ยเงินเราจริงอยู่เปลี่ยนเสียงมือเนี่ยท่องช้าอะไรวะเนาะจะดีกว่าอะไรมาจริงเที่ยช้าแต่เก๋สวยเช็คมันเนี่ยอุตส่าห์ดูอยู่ไลน์เราเสียงเนี่ยช้าเลยเอเยนเคก้าเส้นเนี่ยก็คือเส้นอยู่ตรงนี้ก็จริงๆเนี่ยดีกว่าอุตส่าห์ไปใช่ไหมครับใช่เลยครับเนี่ยเอาเก็บเยอะมากครับเนี่ยอ๋อดีเลยว่าเว้ยเนี่ย ดูไม่คุ้มเจ้าแก่เลยทำไรไม่คุ้มเจ้าแก่เลยแท้ใจบ่เนาะโอเคอ่ะเราที่ดีใจจะลงไรไม่ซื้อหมดตัวเราพี่ส่งมาเราพี่นี่เลยเหรอโอเคจนเราอารมณ์อารมณ์ย้อนเล่นจ้าวเลยเออเออบ่เนาะโอ้อากรีไรซาร์ดีพี่ผู้สาวเราตัวเราก็มาเลวอย่ามาเลวสิ่งอะไรบ้าบุษราโอ้วันนี้ท่านอารมณ์อ่ะดูเดียวแค่ไงนะมูมาเนี่ยเออมาไกลเนาะจะอุ้มยังนี่เนี่ยลัวเราตัวเราคลิ้งไม่ลุ อาจารย์นี่เนี่ยเราเทรนเนอร์บ่เนี่ยโอเคโอเคสิ่งของมือเดียวเราชิมมาบ่โอเคโอเคโอเคสิ่งของมือเดียวเราชิมมาบ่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 โอเคโอเคสิ
เออเจ้าเนาะเจ้าเนาะเจ้าเนี่ยนะเราพี่ดูลูกโตอุกระเจ้าเนี่ยกันนะเจ้าเนี่ยเสียจีนะเอามาเลยกันเนี่ยพี่ดูลูกโตอุกระเจ้าเนี่ยกันพี่ดูลูกโตเจ้าเนี่ยกันอุกระเจ้าเนี่ยกันยี่ก็เว้ยมาเมื่อไหร่จะพี่ดูเลยมาแต่เว้ยตัวพี่ไม่ตัวไหนดีล่ะ โอเคปุ่นไล่จะปุ่นไล่แค่แค่สิบเจ้าเจ้าเราเปลี่ยนเยอะมาไหมเปลี่ยนเยอะมาไหมเจ้ามาไหมโอเคเปลี่ยนมาเปลี่ยนตัวไหนดีนะเปลี่ยนมาเรดิโอมีอะไรพูดหน้าตลาดอะไรเปลี่ยนไปยังไล่บูไล่บูนี่หรือเปล่าเนี่ยเขาเขาแกเนี่ยสำหรับเจ้าเราเชียงอาเปลี่ยนมีอะไรดูอะไรมีอะไรหรือเปล่าสำหรับเชียงอาเปลี่ยนแค่ตัดที่เดียวเจ้าเราดีเจ้าเราจะกวาดกูเจ้าเราว่า อันนี้จะได้เลยทบยาเลยอาฟองเจลีเนี่ยจันโอรุไปเชียงใหม่เลยส่วนเลชิเชนี่มาไปหาสวยอยู่เลยอุตส่าห์ร่วมเลยอาฟองเจก้าโรบาร์เบตุบิอมิวซาตโมซีพ่อเจ้ากูกันนี่เชนี่ที่ดูว่านายเชนมุยาเท่ากันเลยเท่ากันเลยรู้ไหมอ่ะตัวก้าลอยลู่เลยเว้ยแต่ชาในไงปาร์ติชาในไงอ่ะพ่อเสียไม่ใช่อยู่ตัวเอรี่เอ็งเอาจันโอรุที่ดีชะจะสู้ไปแล้ว แต่เนี่ยเจ้าหนูจะช้าหน้าหรือจะช้าใจหน้าเองอาจจะช้าตรงนี้เองอาจจะเรื่องเอาบุตรดีใจหน้าในไงปาร์ตี้เลยเอ๊ะอะไรเนี่ยตีช้าเปลี่ยนซูซี่บุตรรู้เลยไม่รู้จะโน้ตเทมาเลยเราจะโน้ตเทมาเลยจะรู้ไหมที่เดี๋ยวสิโอกาสอุ้งอุ้งช่วงจ้ะแต่อุ้งเว้ยมีเยอะกว่าเลยไปเนี่ยมาจะโน้ตพี่ดูเลยรู้แล้วเลยพี่เสียใจเนี่ยฮะพี่สงสารเลยแต่มาพี่จะจองเลยมูน่าวนี่เนี่ยท่านอายุจะจำมาตัวไหมเราอย่างไงเนี่ย
ည်းအဲ့ဒါပြင်ရလာမယ်။နောက်ပြီးတော့ဒီချိန်တိုးရမယ်လုပ်ငန်းတွေမှာလည်းလာသမရတယောက်အနေနဲ့ဒီဟိုဆိုအရင်သမရဖြစ်တဲ့နော်ဥထင်ကျော်လို့မဟုတ်ဘဲနဲ့ဟိုရုတ်သေးသမရဆိုရဲပုံစံမျိုးကနေခွဲထွက်ပြီးတော့နော်တကယ်တော့ကိုယ်ပိုင်ဆုံးဖြတ်ပိုင်ခွင့်ရှိပြီးတော့တန်းကြီးကျိုးရွေးရှင်ဘလူးမျက်နှာမထောက်ဖဲနဲ့လုံနိုင်တဲ့သမရအဖြစ်သူရက်တည်နိုင်မယ်ဆိုကျွန်တော်အားလုံးရဲ့မြစ်တာရမယ်ဒီလိုထောက်ခံရမယ်အောင်မြင်မယ်ဒီလိုကျေးဇူးများကျေးမာတယ်ဦးအောင်မိုးစောရဲ့ဦးထွန်းအောင်ကျော်ရဲ့အခုလိုပါဝင်ဆွေးနွေးပေးတဲ့အတွက်ကျွန်တော်တို့ RFA စနေနေ့ညမေးပြခြင်းအစီအစဉ်ရဒီမှာတွင်ပြီးဆုံးပါပြီစနေနေ့ညရဲ့ကျွန်တော်တို့ Facebook Live အစီအစဉ်တွေကျွန်တော်တို့ Radio Live အစီအစဉ်တွေလည်းစက္ကန့်ပိုင်းတွင်မှာပြီးဆုံးတော့မှာဖြစ်ပါတယ်နားဆင်ကြည့်ရှုပေးကြတဲ့ကျွန်တော်တို့ RFA ပရိသတ်တွေကိုကျွန်တော်တို့ဖွဲ့သားတွေအားလုံးကကျေးဇူးအထူးတင်ရှိကြောင်းပြောကြားလိုပါတယ်ခင်ဗျာThank you.
This is Radio Free Asia.